야, 이게 이렇게 추운데도 땀이 나네요. 그래. 와, 이 속이 다 땀 났어. 그래서 나는 운동을 했기 때문에 하체 힘이 있으니까 버티고 온다니까. 저도 조금 났어요, 조금. 저거 힘쓰리를 한번 더 남았는데. 어떤 거요? 어떤 거? 당대 폐야 불려 아구에 나무를 가냐. 아, 도끼질? 도끼질 괜찮아. 제 또 전문입니다, 그것도. 저하고 내기 한번 할까? 아, 좋죠. 좋습니다. 몇 방이 그 쪼갤 수 있는 거. 성의식이 쪼르면 세 방 나가, 세 방. 근데 이게 타이어 안에다가 놓고 하시네요? 이 하면 옆으로 안 나가고 아. 도끼가 땅바닥에 안 지키기 때문에. 야, 이것도 지혜네요. 자연인에서 내가 배웠어. 아, 이게 자연인에서 나왔던 거예요? 네. 제 편에서는 아니었죠, 이게. 저는 이게 기억이 없거든요. 윤택 씨가 무슨 모르겠다. 자연인에서 이렇게 하더라. 그래서 나도 네. 그날 바로 갔다 해서 왔지. 아, 자연인에서 보고 예, 그 뒤 도끼질 실력도 늘었다는데요. 제일 적은 횟수로 치는 사람이 이기는 겁니다. 아, 제가 봤을 때 형님은 이거 한 5번 이상은 치셔야 될 것 같은데요. 이거 한 방에 무조건 나가야 되는데. 코치를 좀 해줘. 아, 아니야. 코치를 해줘야 되는데. 아니. 다칠 수도 있으니까. 야, 근데 이게 나무가 좀 다른가? 이거 왜 이렇게 단단하지? 야, 이거 잘한다. 네. 자, 내게서 확실히 졌고 불이나 피우죠 뭐. 그만 미련 가져요. 예.